절대 돈 아깝지 않은 웨딩 선물 찾으신다면 이거예요. 신랑 신부 곰돌이 향초 2개에 이 유리 트레이까지 포함해서 1,900원. 선물하면 친구들 반응이 너무 좋으니까 주는 사람도 기분이 좋아져요. 일단 웨딩 촬영 소품으로 쓸 수 있죠. 결혼식 포토 테이블에 올려놔도 귀엽죠. 예식 끝나면 인테리어 소품으로 활용할 수 있으니까 집들이 선물로도 괜찮고요. 포장이 예뻐서 하객들 답례품으로도 추천드립니다. 이게 그냥 캔들이 아니라 향초라서 상자를 여는 순간 기분 좋은 향기가 퍼지고요. 누가 봐도 귀여운 비주얼이라 아기자기 신혼집 감성에도 찰떡입니다. 일단 가격이 너무 착하니까 주는 사람도 부담 없고 받는 사람은 더 행복한 센스 있는 선물인데요. 웨딩베어 캔들 정보 궁금하신 분들은 댓글에 하트 남겨주세요.